హలో గైస్. ఆస్ట్రేలియాలో మనం కారు వాక్యూమ్ చేసుకోవాలంటే ఎయిదర్ మనకి వాక్యూమ్ మెషిన్ అయినా ఉండాలి ఇంట్లో. లేదంటే మనం ఇలా పెట్రోల్ స్టేషన్‌కి అయితే ఖచ్చితంగా రావాలి. ఎట్లా చేస్తాం ఏంటి అనేది ఈ వీడియోలో అయితే చూద్దాం. ఫస్ట్ అయితే ఈ పెట్రోల్ స్టేషన్‌కెళ్ళి మనం టికెట్ అయితే తీసుకుంటాము. మనకి $1 3 మినిట్స్ ఇస్తాడనమాట. సో, దాన్ని బట్టి మనం టికెట్ అయితే తీసుకోవాలి. ఆ టికెట్ మీద ఉన్న నంబర్ అయితే దీని మీద ఎంటర్ చేస్తే మనం ఇంకా దాన్ని పాస్ చేయడానికి ఉండదు. ఆ టైం అయిపోయేంత వరకు అది రన్ అవుతానే ఉంటది. అందులో గూడా వాక్యూము, ఫ్రాగ్నెన్స్ ఆప్షన్స్ గూడా ఉన్నాయి. వన్స్ మనం వాక్యూమ్ చేసేయంగానే ఫ్రాగ్నెన్స్ చేసుకోవడమే కార్.